ఎత్తుకుంటది లేసే అంత బిందెలు నెత్తి మీద ఎత్తుకుంటది ఎక్కరాని దంతలు ఎక్కుతది దిగరాని దంతలు దిగుతది పొట్టున్నా ఉన్నా బయలంగ పొట్టలు పట్టుకొని కన్న తల్లిగా పాడుకుంటలాటనే తల్లుదాలా ఉరికి నొప్పులు వదికవాయి తల్లి నట్టనడి పొట్టు మిట్టులాడంగంటలాట ఓ ముక్కోటి దేవతలారా నేను వచ్చినా పర్వాలేదు నా గర్భంలో కొడుకో బిడ్డను సావక సల్లగా బయటపడగొట్టి నాకున్నటువంటి ఆయుష్ను కూడా పుట్టబోయే కొడుకు పోయి మాని కన్న తల్లి కోరుకుంటదాటనే తల్లురాలా భగవంతుడు కళ్ళు తెరిస్తే జనమమ్మా కళ్ళు మూస్తే మరణము అంటారు భగవంతుని చూకోలేను తల్లి బిడ్డ క్షేమంగా బయటపడితే తల్లికి తల్లుంటంటదా తమ్మురాలు పెద్ద ప్రాణాన్ని కాపాడమంటదే తల్లురాలా సారెడు నీళ్లు తీసుకొచ్చి తల్లి బ్రహ్మారంధ్రం కడిగి తలకు తలపాలు కట్టి చెవుల్లో దూదులు పెట్టి కంటికి కాటికి పెట్టి పంటికి దాసన పెట్టినాడు మీదికెళ్ళి నీళ్లు పోసి పూర్వంలో సూదులు గోళీలు లేకపాయే పచ్చి పేగులు కుదుల పడాలి బిడ్డ కాని ముట్టవంత ఓమను ఎల్లి గంటలు గంచగచ్చి గర్భానికి వెళ్ళిద్దురాట ఎనకడి కాలం లోపలనే తల్లులాలా తరువాత పిండాన్ని గడిగి బిడ్డ నీకు కానుకోగా బిడ్డ నీకు కష్టకాలం ఎక్కువైంది బిడ్డను మాట్లాడకు బిడ్డ నీ పచ్చి నెచ్చేది బిడ్డ పక్కన మనవన్నీ వేసి వాకిట్ల గచ్చి ముసలమ్మ కావనుండు నాట ఎందుకోసమో అంటే పచ్చి బాలంతని ఇంటి లోపల ఉంటే బాలగ్రహాలు ఆశపడతాయా అని చీపిరి గట్టెలు కొడళ్ళు యాపాటు దండలడ్డ వేసి పొత్తులు పెట్టి నాటి కాలం లోపల చావనుందు రాటనే తల్లులాలా కొంతమంది ఆడకట్టోళ్ళు ఆ బిడ్డతోటి స్నేహితులు అయ్యో బిడ్డకు కొడుకు పుట్టిందాట అని ప్రేమతోటి చూసుదానికి అత్త అంటే వాకింట కూర్చున్న ముసలమ్మ వచ్చిన మందికి జోడించి దండం పెట్టి నీ బాంచలు బిడ్డలాలా నా బిడ్డకు కానుపుగా లంగా కష్టకాలం ఎక్కువైంది ఇంకొక గంట అయినాక రాకూడదా అని వచ్చిన మందిని అటే మలుపుకుంటుంది వాకింట్లోకెళ్ళేనే తల్లులాలా కానీ ఇంతవన్నా బాలంతకు నిద్ర పడతదా తల్లికి అప్పుడు పుట్టిండు జానడే గుడ్డు తల్లికేమి కలిపి పెట్టిందమ్మా కంద ఖర్జూరల కన్న జుంటి తేనెల కన్నా పాలగోగు కన్న చెరుపు తీపి కన్నా కన్న తల్లి కడు ప్రేమ గొప్పలంటరే తల్లులాలా కాళ్ళు నొత్తున్నాయంటరా కండు గుంజుతున్నాయంటరా చేతులు నొత్తున్నాయంటరా నా కొడుకు ముత్తెట్టున్నదో నా కొడుకు మూతెట్టున్నదో నా కొడుకు నల్లగున్నడా నా కొడుకు తెల్లగున్నడా అని పచ్చి పేగులు లావట్టి కడుపు కలుముకొని కన్న తల్లి వండుకుంటలాటనే తల్లులాలా పొల్లు లోపలుంటలాట ఎర్రని రక్తాన్ని తెల్లని సని వాళ్ళ దారేసి తల్లి రొమ్ము నోట్ల పెట్టి పాలిచ్చి పెంచుతుంది కొడుకుల కన్న తల్లులకే రెక కొడుకులు పుట్టిన బిడ్డలు పుట్టిన సగం కడుపుకే తింటారు సగం నిద్రకు వండుకుంటారు సగం మంచాన్ని కొడుకు తిరిగి పెడతారాటనే తల్లులాలా కడుపు నిండా తింటినా నా మొద్దు నిద్ర నాకెక్కడత్తదో నిద్రతోటి నేను అంటే నా కొడుకు చేతి మీద నా చేతి పడితే నా కొడుకు తొంటోడైతాడు నా కొడుకు కాళ్ళ మీద నా కాలు పడితే నా కొడుకు కుంటోడైతాడా అని కళ్ళల్లో వత్తులేసుకొని కళ్ళ దాకా కన్న తల్లి కోరం కన్న తల్లి కావాలుంటదాటనే అవ్వలాలా మగ విలగాడు గిట్ల పుట్టడా రేపు గట్టుకు కట్టెలు మోసి నా కొడుకు నన్ను దాక్కడా అని తల్లికి శాత కాకుండా గాని మంచం కింద నూనె బావులు పెట్టుకొని తెల్లన్నాక నూరు సార్ల మాడకంటుతుంది తల్లి అమ్మా చేసుకున్నోడి ఇంత అన్ని తీర్లో ఉన్న సంసారం అయితే తల్లి ప్రాణం కుదుర పడదాక కన్న తల్లి పనికి పోదాక వాని కొంప గిట్ల గది వల్ల కొంపాయనా కాంచేత పిల్లగాడాయే కూర్చుండి తింటే చెట్లాగై గుట్టలాగే అని 21 రోజు పిల్లగాన్ని తీసి అత్త మామ చేతుల పెట్టి పచ్చి పేగుల తల్లిరా కొంగు నడువుకు బిడ్డలు చుట్టుకొని కొంక కొడలు పట్టుకొని అడవికి తల్లి పనికి పోతదమ్మా రెండు
నోటికి తమ్ముతుంది 2 మునుగులు పట్టి పోతుంది పట్టవరటీలు నిట్టు ఎంత నట్ట నడి నెత్తి వీధి కట్టి కొడతా అంటే వచ్చిన వాళ్ళందరికీ సత్తి మీద పానం ఉంటే పచ్చి బాలంత పానం ఇంటికాడ ఉంటదాటనే అవ్వలాలా ఇంకా కొడలి ఎక్కడ వారేసి గిరగిర ఉరికచ్చి కొడుకునెత్తుకొని నా ముఖ్యమా నా వజ్రమా నా బంగారమాని కొడుకును ముద్దు పెట్టుకొని 5 బుక్కల పాలు కన్న కొడుకు లాగి పిత్తలాట కన్న తల్లి వాడు జ్ఞానుడాయి ఏడవకుంట ఉంటేనే ఇక్కడ మెక్కులు కలుపుకొని కన్న తల్లి నోటి కాడ పెట్టుకుంటది వాడు ఏడ్చ వరకు ఆలస్యం ఆయనా మున వెనక పోతే అంగలేనిదంటారు తిరిగి రేపు పనికి పిలుస్తారో పిలువరో అన్న మానాసానికన్నా మంచి నీళ్లు దాగి మనసు నింపుకొని అడవికి తల్లి పనికి పోతదమ్మా కొడక నిన్ను గట్లలాదుకుంది నీ తల్లిరా నిన్ను గట్లలాదుకుంది నీ తల్లిరా నిన్ను గట్ల పెంచుకుంది నీ తల్లిరా పెంచుకుంది నీ తల్లిరా తల్లి ప్రాణాలు పోతే కుమారా ప్రాణాలు పోతే కుమారా ఓతల కొరి మట్టరాని కుమారా మట్టరాని కుమారా ఒకటికెట్ట వచ్చినది రా నా కొడగా వచ్చినది రా నా కొడగా తండ్రి ఉన్నరా కుమారా ఉన్నరా కుమారా చూడకుంటా నా కొడక తోటి నందవారా నా కొడక తోటి నందవారా నా కొడక దండములు పెడతారా కుమారా దండములు పెడతారా కుమారా 10 మంది కొడుకులే